บอสโจออกมาเคลื่อนไหว มาลัยลูกสาวแสนแตก สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาช้ายังดีกว่าไม่มา 9 โมงกว่าๆ พี่น้องมาพบมาพ้อกันทางช่องไทยศรีเกษชาแนล สวัสดีไปยังแฟนคลับหล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อแลงนี่ครับ สาวน้อยเพชรบ้านแพงไปเล่นอยู่ที่บ้านวังโจด ตำบลห้วยเตย อำเภอกุดรัง จังหวัดมหาสารคาม พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ หล่าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ผมเชื่อได้เลยว่าได้เห็นข่าวสารเรื่องราวความเคลื่อนไหวของหล่าน้อยอุ๋งอิ๋ง บอสโจนี่ หลายผู้หลายคนเข้าไปแสดงความคิดเห็น เข้าไปคอมเมนต์กันมากมาย อย่างมื้อวานที่ผ่านมาครับ ไลฟ์สดมื้อแรก มาลัยปิดวงหรือว่าปิดฤดูกาลของหล่าน้อยอุ๋งอิ๋ง ไลฟ์สดวันแรกแสนแตก ผู้เป็นพ่อก็สะอื้นสะออนในโตลูกสาว ไผสิคิดว่าพี่น้อง เฮาเฮ็ดงานเบิดปีสี่ชาติ หาเงินแสนก็ทั้งยากแม่นบ่ครับ เก็บสะสมทีละเล็กทีละน้อยนี่ จักเดือนจะสิได้เงินแสน หล่าน้อยอุ๋งอิ๋งใช้เวลาอยู่ประมาณ 1 ชั่วโมง 100,000 ผู้เป็นพ่อสิบ่ให้สะอื้นสะออนลูกสาวได้จั่งใด ลาวจั่งได้ออกมาโพสต์แบบนี้ครับพี่น้อง แบบนี้แหละครับ สะออนลูกสาว สะออนความเก่ง สะออนความฮักของมิตรหมอแคน แฟนหมอลำ นี่แหละครับ ภาพของการไลฟ์สด อันก็คือมีแม่แก้ม มีพี่เลี้ยงหมอนอิง และก็หล่าน้อยอุ๋งอิ๋ง ไลฟ์สดที่บ้านเสี่ยนนท์ ถือว่าการตอบรับของมิตรหมอแคน แฟนหมอลำ ที่มีความฮัก มีความแพงให้กับหล่าน้อยอุ๋งอิ๋งนี่ บ่จางหาย บ่ว่าหล่าน้อยอุ๋งอิ๋งสิมีกิจกรรมอิหยังก็ตาม พี่น้องมิตรหมอแคน แฟนหมอลำ ก็บ่เคยขาดที่สิร่วมสนุกกับหล่าน้อยอุ๋งอิ๋ง ร่วมกิจกรรมนั้นๆ กับหล่าน้อยอุ๋งอิ๋ง ล่าสุดที่ว่าซื้อข้าวของเครื่องใช้ไปมอบให้พี่ๆ ทหาร พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคน ก็คอยสนับสนุนทางด้านหลัง บางคนเป็น FC พลังเงียบ บางคนเป็น FC พลังเปิด บางคนเป็นพ่อฮักที่เปิดหูเปิดตา แสดงจุดยืนเป็นตัวเป็นตน แต่บางคนเพิ่นก็ยังอายกันเลย กลายเป็น FC พลังเงียบ บ่เปิดเผยชื่อเสียงเรียงนาม เพราะหลายผู้หลายคนชื่อเสียงเรียงนามเพิ่นก็บ่อาจที่สิเปิดเผยสู่สาธารณะได้ แม่นบ่ครับ พี่น้องเชื่อว่าจั่งซั้นบ่ มันสิมีเด้ครับ แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งนี่มีทุกเพศทุกวัยทุกสถานะทุกสาขาอาชีพ สำหรับเงินแสนหล่าน้อยอุ๋งอิ๋ง จิบจิบ ส่ำกับลูกไก่ ส่ำกับลูกไก่น้อย หมู่เฮาเจ้าข้อยนี่ โอ้ย ไก่โอกพุ้นล่ะครับ กว่าสิหาได้เงินแสน นั่นคือหยังครับ บุญบารมีของคนเฮามันแตกต่างกัน แข่งเรือแข่งพายแข่งกันได้ แข่งวาสนาแข่งกันยาก เ พิ่นจั่งว่าบุญบุญนี่บ่มีไผปันแจก มันบ่แยกแบ่งได้คือไม้ผ่ากลาง มันไผเฮ็ดไผก็ได้ ยิ่งทำยิ่งได้ ยิ่งให้ยิ่งสุด นั่นก็คือการเฮ็ดบุญเฮ็ดทานนี่ล่ะครับ ยิ่งเฮ็ดยิ่งได้ ได้ความสุข คือกัน คือกับหล้าน้อยอุ๋งอิ๋งเฮ็ด ทำบุญด้วยอามิส ก็ได้อามิสตอบแทนกลับคืนมา ทำบุญด้วยคุณธรรม ก็ได้คุณธรรมกลับคืนมา นั่นคือการที่เฮาเฮ็ดในสิ่งที่ดี สิ่งที่งาม มันก็เฮ็ดได้สองอย่างสองแบบ ผู้บางคนก็ให้เป็นของกินของอยาก ของฝากของต้อนมากมาย แม่นบ่ครับ ผู้ลางคนบ่ได้มีเงินคำกำแก้วมากมาย ก็อาศัยแฮง อาศัยแฮงไปซ่อย อย่างบ้านหล้าน้อยอุ๋งอิ๋งนี่ มีการมีงานก็อาศัยแฮงไปซ่อยครับ จิตอาสา พี่น้องมิตรหมอแคน แฟนหมอลำ ผู้เป็นแฟนคลับ FC หล้าน้อยอุ๋งอิ๋งเห็นเนาะ จั่งซี้ครับ ก็ซ่อยกันเบิ่ง ซ่อยกันแยง ซ่อยกันสนับสนุน ซ่อยกันเบิ่ง ซ่อยกันแยง ดูแลด้วยมิตรภาพ ด้วยปฏิสัมพันธ์ที่ดีต่อกัน เฮาสิเห็นได้ว่าหล้าน้อยอุ๋งอิ๋งนี่เป็นทูตแห่งสายสัมพันธ์ เป็นทูตแห่งความสุข เป็นทูตแห่งความฮักความแพง ดึงมิตรหมอแคน แฟนหมอลำจากทั่วสารทิศ จักอยู่จังหวัดใดแหน่ ตั้งแต่เกิดมาบ่เคยพบบ่เคยพ้อกัน ได้มาฮู้จักกันย้อนหล้าน้อยอุ๋งอิ๋ง แม่นบ่ครับ พี่น้องมิตรหมอแคน แฟนหมอลำ เฮาสิได้เห็นเด้อครับ ทางช่องพ่อยงยุทธ เห็นบ่ครับ มีของฝากของต้อน เอามาให้กิน เป็นไผครับ เป็น FC หล้าน้อยอุ๋งอิ๋ง ติดตามเพราะหล้าน้อยอุ๋งอิ๋ง หลายผู้หลายคนสิเป็นแบบนั้นครับ ผู้ที่อยู่ใกล้ชิดหล้าน้อยอุ๋งอิ๋ง จั่งพลอยได้รับอานิสงส์ไปนำ ก็ว่าได้ ด้วยผลบุญ ด้วยสิ่งที่หล้าน้อยอุ๋งอิ๋งเฮ็ดนี่ล่ะ ถ้าบ่มีหล้าน้อยอุ๋งอิ๋ง หลายคนก็บ่มีโตบ่มีตน ในองค์กรสาวน้อยเพชรบ้านแพง ปฏิเสธบ่ได้ครับ คนฮู้จักหลายๆ ก็ย้อนหล้าน้อยอุ๋งอิ๋ง ทั้งนี้ต้องขอบคุณแฟนคลับ FC มิตรหมอแคน แฟนหมอลำ ที่คอยฮักคอยหอมเนาะ ผู้เป็นพ่อก็เลยสะอื้นสะอ่อน เอาคลิปนี้ฝากต้อนความดีใจเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม